Waisa boya, waini boya, waire waino auto malkhung sonairok bwrwi passenger mankhe bwkha malkhungo bathakya wngmani waire waino phunukmari nuklaijak hasteni lukurok. Patimung brumno bujak tokjak tei kerongni yago yapharjakma ulobo o loi sariya auto malkhung sonai kisaswk borok. Abonino nuksong wnglaiyokha tangsalni dibor jorao. Koktwmao sai mankha, Udaipur Atharobula motor stand ni simi auto nawi Udaipuro thangmani lamao bara twiwi khapeng wnglaio. Bara twiwi kok banglaio Udaipur Youth Club amchaini Onto Debnath mungwi auto sonai bai Tiprajwk bukhuk tei Dojongnagar Netaji Subhas College bwskango thangkheno bathak thaio bathak yawi a bukhukno malkhungo tonwi achomsa chalogwi thango tei bolongo twlangwi butharnai hwnwi khuk bai sikrio. Ulo malkhungni bakhlaiwi kharma bai bukhuk sak dukhu mankha, tai nogo sogwi kheno bwsai sanja jorao Onto Debnathno romnani sanwi lahar kasulaio. Ulo phainani nango Udaipur RK Pur thanani OC tai romnani kok manwi sanja jorao rosalaio khadujak lukurok. আমার বউ মানে বাড়ির থেকে আঠারো স্টেশনে আইছে, স্টেশন থেকে উদয়পুর যাইতাছে, উদয়পুর বারাতে। তখন আমার বউ কইছিল এই কলেজের সামনে অটো দাঁড়াইতো, ছয় থেকে সাতবার কইছে। তারপরে অটো ড্রাইভার কইছে, ওই মানে কইছে না, অটো ড্রাইভার হঠাৎ করে এক টানে লইয়া গেছে এই, এটা জানি কয়, মারুতি শোরুমের আশেপাশে। এই সময় আমার বউ লাফাই আছে না, ওই অটো থেকে লাফাইছে, আর পরে মানে পড়ছে, পড়ছে, আর পরে বাড়িত আয়া আমারে ফোন করছে। বউ কাছে মোবাইলও আসছিল না তখন। এই কারণে বউ আমারে ফোন করছে, আমি লগে লগে আইছি, কি অবস্থা, বউ লগে কথা কইছি, বউ কইছে আমার ব্যথা পাইছে, কিছু অল্প কিছু ব্যথা পাইছে, কিন্তু তাইনে কোনো কথা আগেও এইভাবে কইছিল, আগে মানে আজকেও কইছে, যখন তাইনে লাফানোর আগে তার কথাবার্তা দুই তিন কথা হইছে, সেই সময় কইছে আমার বউরে জঙ্গলে তোরে একদিন মাইরা লামু। এই অন্তু দেবনাথ। Auto driver? তার বাবার নাম অঞ্জন দেবনাথ। হ্যাঁ, আজকের দিনে, আজকে 1:30টার সময়, আজকে দুপুর 1:30টার সময়, 1:30টার সময়। তাইনের নাম অন্তু দেবনাথ, অটো ড্রাইভার। তাইনের বাবার নাম অঞ্জন দেবনাথ। তারপরে তাইনে বাড়ি হইছে ব্রিজের গুড়া, এই সনবন ব্রিজ। হ্যাঁ, কি খারাপ কোনো উদ্দেশ্য ছিল? তাইনে উদ্দেশ্য আমি তো এখন তো মানে দেখছি না, তাইনে চেহারাও দেখছি না। আমার শুধু চাহিদা আছিল তাইনের চেহারা দেখান, আর পরে তাইনের ফটো তুইলা সেরা বা ফেসবুক বা হোয়াটসঅ্যাপে দেওয়া আমার মানে। সে কি আগে ফোন করেছে, আপনার স্ত্রীকে এরকম হুমকি দিছে? না, না, আজকেই তাইনে হুমকি দিছে যে অটো মানে যে সময় তাইনে হঠাৎ করে টান দিছে, একটু স্পিড বাড়াইছিল, সেই সময় তাইনে এই হুমকি দিছে আমার বউরে। মানে আগেও হেরম হয়েছিল তাইনে লগে। তো তবু আমার বউ জানাইছিল, আমি কিন্তু তখন চুপচাপ আছিল। আর অটো ড্রাইভার সব আমার চিনা পরিচয় আছিল, আঠারোবেলা যারা অটো ড্রাইভার সব আমার চিনা পরিচয় আছিল। কিন্তু আজকে যে ঘটনা, আজকে যে ঘটনা তো ভয়ঙ্কর ঘটনা, মানুষের লেগে যাতে না ভুগে, আমি এই কারণে এই আজকে এই তারারে স্ট্রাইক করাইছি এখানে, আজকে তারারে বয়া রাখছি অটো ড্রাইভাররে। আমি ছাইরা দিমু, অটো ড্রাইভাররে রাখতাম না বেশিক্ষণ, তবু যাতে মানুষে যাতে সতর্ক থাকুক, যাতে ভবিষ্যতে এরম যাতে বাঙালি মেয়ে হোক বা ট্রাইবাল মেয়ে হোক, যাতে ভবিষ্যতে এরম না হয়, বুঝলেন নি কথাটা? তো আপনারা কি চান এখন? মানে ওর বিরুদ্ধে কোনো থানায় মামলা করছেন? আমি তো অখন তাইনে বিরুদ্ধে আমি থানায় মামলা করতে যাইতাছি স্যারের লগে। ওসি স্যারে যেহেতু রিকোয়েস্ট করছে, আমি যামু, তাইনের লগে যামু, থানাত কেস কইরাম। কেস করানোর পরে থানা ওসিরা যা কিছু করে আমি এটি তারার উপরে আশা নির্ভর করে স্যার আমি এফআইআর করে দিয়ে আমু আর কি। কি নাম দাদা আপনার? আমার নাম হচ্ছে নরেন্দ্র জমাতিয়া। ওই তো আমার বউ আঠারোলা স্টেশন থেকে, হ্যাঁ, আঠারোলা স্টেশন থেকে যখন উদয়পুর যায় বারাতে, তখন